임신하니까 체력이 딸려서 요리는 사치더라고요. 근데 이 두 가지 쓰고 요즘 다시 집밥 해먹어요. 딱 5분이면 요리 끝! 그냥 재료 다 넣고 전자레인지 넣고 5분 돌리면 끝이에요. 세 가지 구성이라 국, 찜, 구이까지 다 되고 측면에 눈금이 있어서 용량 체크도 가능. 요즘 진짜 제일 잘 써요. 그리고 N년째 사용 중인 조리도구 세트. 착색이 심한 카레에도 위험 없고 속은 탄탄한데 겉은 부드러워서 스크래치 제로. 코팅팬도 전혀 안 긁혀요. 100% 국내 생산에 플래티넘 실리콘 소재라 안심. 식세기, 열탕 소독까지 돼서 전 아기 낳고도 이유식용으로 계속 쓸 거예요.